I already told him I don't want to be here. I might just pull a J. I'm just show you that. మీకు ఎట్లుంటే మంచిగా అనిపిస్తుంది అంటే నొప్పిగా ఉంటుంది అన్నీ ఆడ వేసి వచ్చింది ఎందుకు నేను ఏముంది దాని చూడనీకనా 25 cents వేస్తే వస్తుంది చూడొచ్చు. ఎవరైనా అడిగితే ఇస్తారు కాయిన్స్. ఇది గాలిలో ఉన్న బ్రిడ్జ్. ఇది నయగరా ఫాల్స్లో గాలిలో బ్రిడ్జి గాలిలో ఉంది. ఏం కనిపిస్తుంది ఫాల్స్ దగ్గర కనిపిస్తుంది దీంట్లో వెళ్ళి చూస్తే. ఇప్పుడు చూడండి ఫాల్స్ ఎట్లా పడుతున్నాయో. ఓహో $1 a lot. స్లో అయిపోయింది నేను వాటర్ అంత ఇతలకు వచ్చేటాలకు స్లో అయింది. అదో పోయినట్టు అనిపిస్తలేదు, అంత స్లో ఉంది. బాగానే వస్తున్నాయి కార్లు కెనడా నుంచి. లైన్ కాదు అన్నోటి లైన్ కట్టినాయి. ఇమిగ్రేషన్ ఉంటుంది. అందుకనే ఆగిందేమో. ఇమిగ్రేషన్ అంటే అవతల చేసుకొని రావాలి కదా ఇతల. అది ఎయిర్పోర్ట్ మాదిరి ఉంది చూడు అక్కడ. అది టూ సైడ్స్ ఉంటుంది. ఆడ ఇమిగ్రేషన్ ఉంటుంది, ఈడ ఇమిగ్రేషన్. మనుషులను రానిచ్చే దాంట్లో ఈ రాష్ట్రాలు అన్నీ స్ట్రిక్ట్ ఉన్నాయి. యునైటెడ్ స్టేట్స్ అంతే, కెనడా అంతే. తిప్పుకొని పోవట్టే కెనడా వాడు.
ఇక్కడ ఈ బ్రిడ్జి పక్కల చూడండి రాయి కూడా ఎట్లా కట్టిండ్రు. అప్పుడు మల్లంబాయి దగ్గర ఏదైతే కలుజు కడతారు చూడు, బాయ్ ఏడలకు కలుజు, అట్లా రాయితో కలుజు కట్టిండ్రు. ఇక్కడ మట్టి కూలినట్టుంది, ఏదో ఓల్డ్ టైప్ ఇట్లా కట్టిండ్రు చూడండి. ఇట్లా పైన సైడ్ చూపిస్తాడు కదా, పవర్ ప్లాంట్ లోపల పంపిస్తాడు. ఇక్కడ బంద్ చేసి కానీ వండరే కదా, అంత నీళ్ళేందో. చూడాలి. మీరు చూస్తున్నారు, ఇదని తీస్తున్నా నేను అంతే. I wonder when they figured out how they're going to do their road. They're like, we're building an elevator. We're not wasting money.